కస్టమర్‌కి మైక్రోవేవ్ రిపేర్ చేయడానికి వచ్చామండి. ఇక్కడ హీటింగ్ ప్రాబ్లమ్ ఉందని చెప్పి ఇక్కడికొచ్చి చెక్ చేసాము. ఇక్కడ మ్యాగ్నెటర్ రీప్లేస్‌మెంట్ చేయాల్సొస్తుంది. ఇక్కడ రీప్లేస్‌మెంట్ చేశాము. సో, ఇలాంటి ఆల్ కంపెనీస్ మైక్రోవేవ్ రిపేర్ చేసామండి. హైదరాబాద్ టు సికింద్రాబాద్ ఆల్ ఇయర్‌లో మా సర్వీస్ ఉంటుంది. మా విజిట్ చార్జ్ ₹350 ఉంటుంది. ఏదైనా స్పేర్ పోతే సెపరేట్ చార్జెస్ అవుతాయి. హైదరాబాద్‌లో చాలా బ్రాంచెస్ ఉన్నాయి. హెడ్ ఆఫీస్ వచ్చేసి రామంతపురం అండి. 100% జెన్యూన్ సర్వీస్ ఉంటుంది. మోస్ట్ ఆఫ్ ది సీనియర్ టెక్నీషియన్స్ ఉంటారు. చాలా రీజనబుల్ చార్జెస్ రిపేర్ చేసిస్తారు. జస్ట్ స్క్రీన్ పై నెంబర్ కాల్ చేయండి. ఫ్రెండ్ సర్కిల్ ఎవరు ఉన్నా కూడా షేర్ చేయండి. సర్వీస్ పొందండి. థ్యాంక్ యూ సార్.